بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ އަޅުގަނޑު މިއަދުވެސް މި ބައްދަލުކޮށްލީ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ބޭނުންވަނީ ކެތްތެރިވުމުގެ މައްޗަށް. އާދެ، ކެތްތެރިވުމަކީ ރިވެތި އަޚްލާގުގެ ތެރެއިން ހިމެނިގެންދާ ވަރަށް މާތް، ވަރަށް މަތިވެރި ސިފައެއް. އަދި ހަމަ އެއާއެކުގަ ކެތްތެރިކަމަކީ އެއީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ވެސް ސިފަފުޅެއް. އާދެ، ކެތްތެރިވުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ހިނދު، ކެތްތެރިވުމަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފާ ގޮތުގަ، ކެތްތެރިވުމުގެ މާނަޔަށް ދާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ބަހުގެ ގޮތުން، ލުޣަވީ ގޮތުން ކެތްތެރިވުމަކީ އެއީ ބަންދުކުރުން، ހިފެހެއްޓުން، ރައްކާތެރިވުން، ލިބޭ ވޭންތަކަށް ޝަކުވާ ނުކޮށް ހުރުން، އަދި ހަމަ އެއާއެކުގަ ހިތުގަ އުފެދޭ އަސަރުތައް މަތަކޮށްގެން ހުރުން މިވެސް ކެތްތެރިވުމުގެ މާނާގެ ތެރެއަށް ވަންނަ ކަންތައްތައް. ޝަރުޢީ އިޞްޠިލާޙުގަ ކެތްތެރިވުމަކީ ކޮބައިތޯ ބަލާއިރުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފާ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކަމެއް ކުރުމަށް ނުވަތަ ނުކުރުމަށްޓަކާ ތިމާގެ ނަފްސު ކޮންޓްރޯލް ކުރާ ކުރުން ނުވަތަ ހިފަހައްޓާ ހިފެހެއްޓުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކަމެއް ކުރަނީ، އެކަން ކުރުމުގަ ތިމާގެ ނަފްސު ހިފަހައްޓާ ކޮންޓްރޯލް ކުރުން އެއީ ކެތްތެރިވުން. އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކަމަކުން ދުރުހެލިވެ މަނާވުމަށްޓަކާ ތިމާގެ ނަފްސު ކޮންޓްރޯލް ކުރާ ކުރުމަކީ ވެސް ކެތްތެރިވުމުގެ ތެރޭގަ ހިމެނިގެން މިދާ ކަމެއް. އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ކެތްތެރިވުމަކީ އެއީ ދީނުގެ ދެބައިކުޅަ އެއްބައި ކަމުގަ. އަދި ހަމަ އެއާއެކުގަ އެއީ މުއުމިނުންގެ ސިފައެއްކަމާ، ބިމުގަ ހަމަޖެހިގެން މީސްތަކުންނަށް އުޅެވޭނެ މަގަކީ އެއީ ކެތްތެރިވުން ކަމުގަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކެތްތެރިވުމަށް އަމުރު ކުރައްވާ ކީރިތި ޤުރްއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ ބަޔާން ކޮށްދެއްވާފައިވޭ. ސޫރަތުލް އަންފާލުގެ 46 ވަނަ އާޔަތުގަ އިލާހު ވަޙީ ކުރައްވާފާ މިވަނީ، وَاصْبِرُوا إِنَّ اللَّهَ مَعَ الصَّابِرِينَ. ތިޔަބައިމީހުން ކެތްތެރިވާށޭ، ކެތްކުރާށޭ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވަނީ ކެތްތެރިންނާ އެކުގައި. ހަމަ އެފަދައިން އާލި ޢިމްރާން ސޫރަތުގެ 146 ވަނަ އާޔަތުގަ އިލާހު ބަޔާން ކުރައްވާފާ މިވަނީ، وَاللَّهُ يُحِبُّ الصَّابِرِينَ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވޮޑިގަތުން ލިބޭ ބަޔެކޭ ކެތްތެރިންނަކީ. އެހެން ﷲގެ ލޯބިވޮޑިގަތުން ލިބޭ ސިފައެއް ކެތްތެރިވުމުގެ މި ސިފަޔަކީ. ހަމަ އެއާއެކުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން އެކަމަށް ވަރަށް ބޮޑަށް އެދިވޮޑިގަންނަވާ ކަމެއް، وَلَئِن صَبَرْتُمْ لَهُوَ خَيْرٌ لِلصَّابِرِينَ. ތިޔަބައިމީހުން ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކެތްތެރިވާ ކެތްތެރިވުން އެއީ އަދި ކެތްތެރިންނަށްޓަކާ އޮތް ހެޔޮކަމެއް ކަމުގައި ވެގެން ދާނެ. ލޮބުވެތި އަޚުންނޭ އުޚްތުންނޭ، އެމަ ކެތްތެރިވުމަކީ މިފަދަ މަތިވެރި ދަރަޖަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ކަމެއް. އެހެން އާޔަތެއްގަ ﷲ ބަޔާން ކުރައްވާފަ މިވަނީ، إِنَّمَا يُوَفَّى الصَّابِرُونَ أَجْرَهُم بِغَيْرِ حِسَابٍ. ކެތްތެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވާ ހުށީ ހިސާބު ބެއްލެވުމެއް ނެތި. ކެތްތެރިވުމުގެ ވައްތަރުތަކެއް އެބަހުރި. ނުވަތަ ކެތްތެރިވުމުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. ޢިލްމުވެރިން ކެތްތެރިވުން ތިން ބަޔަކަށް ބައްސަވާފަ އެބަވޭ. އެއީ، ހެޔޮކަންތައްތައް ކުރުމުގަ ދެމިހުރުމުގަ، އެކަންތައްތައް ކުރުމުގަ ދެމިހުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކެތްތެރިވުމަށް، ނުބައި ފާފަތަކުން، މުންކަރާތްތަކުން ދުރުހެލިވުމުގަ ތިމާގެ ނަފްސު ކޮންޓްރޯލުކޮށް ކެތްތެރިވުމަށް، ކުރިމަތިވާ މުޞީބާތްތަކާ ބަލާތަކަށް ކެތްތެރިވުން. އާދެ، މި ތިން ބާވަތަށް ކުރުކޮށް ނަމަވެސް އަޅުގަނޑު އަލިއަޅުވާލެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކުރެއްވި ކަންތައްތައް ކުރުމުގަ، އެ އިލާހަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އަޅުގަނޑުމެން އެ އިލާހަށް އަޅުކަން ކުރުމުގަ، އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް އެވަގުތަކު އެ ކުރަން ޖެހުނު ގޮތަކަށް އެ އަޅުކަމެއް އަދާ ކުރުންމަތީގަ އަޅުގަނޑުމެން ދެމިތިބުން އެއީ އަޅުކަން ކުރުމުގަ ކެތްތެރިވުން ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި. އާދެ، ބަލި ޙާލަތެއް ކުރިމަތިވި ކަމުގަ ވި ނަމަވެސް، އެ ޙާލަތުގަވެސް އަޅުކަމަކީ ﷲއަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ކަންތައްތަކަކީ ތިމާ ކޮންމެ ޙާލަތެއްގަވެސް އަދާކުރަންޖެހޭ ކަންތައްތަކެއްކަން ދެނެގަނެ، އެކަންތައްތައް އަދާކޮށްދެވެން އޮތްގޮތަށް ﷲއަށްޓަކާ އަދާކުރަންޖެހޭ. މިއަދު އަޅުގަނޑުމެން މިތިބީ ގެތަކުގަ، އަޅުގަނޑުމެންނަށް މިސްކިތަކަށް ޖަމާޢަތަކަށް ދެވޭކަށް ނެތް. އަޅުގަނޑުމެން ފުރަ ބަންދެއްގަ ގޭގަ ބަންދުވެފާ މިތިބީ. އެހެންމަ އަޅުގަނޑުމެން ގޭތެރޭގަ، ގޭގަ އެ އަޅުކަން އަދާކުރެވެން އޮތް ގޮތަކަށް ކެތްތެރިވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެކަން އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ. އެކަމުގަ އަޅުގަނޑުމެން މާޔޫސްވެގެންނެއް ނުވާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފާ މިވަނީ، رب السماوات والأرض وما بينهما فاعبده واصطبر لعبادته. އާދެ، އުޑާ ބިމާ އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއްގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ. އެހެން އެ އިލާހަށްޓަކާ ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. އަދި އެ އަޅުކަން ކުރުމުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކެތްތެރިވާށޭ. އެހެންމަ އަޅުގަނޑުމެން މި ކެތްތެރިކަން އިސްކުރަން އެބަޖެހޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފާ މިވަނީ މި ކެތްތެރިކަން، އާދެ، އަޅުކަން އަދާކުރުމުގަ އޭނަގެ ނަފްސު ކޮންޓްރޯލްކޮށް، އެ ކޮންމެ ޙާލަތެއްގަވެސް އެ ޙާލަތެއްގަ އެ ދިމާވި ގޮތަކަށް އެ އަޅުކަން އަދާކުރުމަށްޓަކާ އޭނަގެ ނަފްސު ކޮންޓްރޯލް ކޮށްފި މީހަކީ ބާކީ އޮތް ދެވައްތަރު، އާދެ، މުންކަރާތްތަކުން ދުރުހެލިވުމާ މުޞީބާތްތަކުގަ ކެތްތެރިވެވޭނެ މީހެކޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހާ ސޫރަތުގަ ދެން ބަޔާން ކުރައްވާފަ މިވަނީ، وأمر أهلك بالصلاة واصطبر عليها. ކަލޭގެފާނުގެ އަހުލުންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާށޭ. އަދި އެކަމުގަ އެކަމުގެ މައްޗަށް ކެތްތެރިވެވަޑައިގަންނަވާށޭ. މާނައަކީ ހެޔޮކަންތައްތަކަށް ގޮވާލާ، އެ ހެޔޮކަންތައްތައް އެހެން މީހުންނަށް ގޮވާލުމާއެކު، އެ ހެޔޮކަންތައްތައް ކުރުންމަތީގަ ތިމާ ކެތްތެރިވާން އެބަޖެހޭ. އަދި ހަމަ އެއާއެކު އެ ގޮވާލުން މަތީގަ ދެމިހުރުމުގަވެސް ކެތްތެރިވާން އެބަޖެހޭ. ފަހަރެއްގަ ތިމާ އެކަމަށް ގޮވާލާ، އެކަމަށް އެދޭ ހިނދުގަ މީސްތަކުން އަދި އެޔަށް އިޖާބަ ނުދީފާނެ. ގޭތެރެއިން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ބައެއްފަހަރަށް ދަރިން ކައިރީގަ މިވެނި ކަމެއް މިހެން ކުރާށޭ، އެއްފަހަރު، ދެފަހަރު، ތިންފަހަރު ބުނަންޖެހޭ. ނުވަތަ އެއަށްވުރެސް ގިނަ ފަހަރު ބުނަންޖެހޭ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން އެކަމުގެ މައްޗަށް ކެތްތެރިވެ، ތަކުރާރުކޮށް ބުނަން ޖެހުނު ކަމުގަ ވިނަމަވެސް، އެ ހެޔޮ ބަސް، ހެޔޮކަމަށް ގޮވާލުންމަތީގަ ދެމިހުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. އެހެން އާޔަތެއްގަ ﷲ ބަޔާން ކުރައްވަނީ ޔޫނުސް ސޫރަތުގެ 109 ވަނަ އާޔަތުގަ، واتبع ما يوحى إليك، ކަލޭގެފާނަށް ބާވާލެއްވުނު ﷲގެ ކަލާމްފުޅަށް ކަލޭގެފާނު ތަބާވެވަޑައިގަންނަވާށޭ، واصبر حتى يحكم الله، އަދި ކެތްތެރިވެވަޑައިގަންނަވާށޭ ކަލޭގެފާނާ މެދުގަ ﷲ ޙުކުމެއް ކުރައްވަވަންދެން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ނިޔާފުޅު އަންނަންދެން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހެން ގޮތެއް ތިމާމެންނާ ބައްދަލުވުމަށް ދާންދެން، ތިމާމެންނަށް އެ ކުރިމަތިވެފާވާ ކަމެއްގަ، އެ ކުރިމަތިވެފާވާ ގޮތެއްގަ އަޅުގަނޑުމެން ކެތްތެރިވެ ސާބިތުވެ ތިބެން އެބަ ޖެހޭ. واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي يريدون وجهه ولا تعد عيناك عنهم. އާދެ، ސޫރަތުލް ކަހްފުގެ 28 ވަނަ އާޔަތުގަ ﷲ ބަޔާން މި ކުރައްވަނީ، ކަލޭގެފާނުގެ ނަފްސު ކޮންޓްރޯލް ކުރައްވާށޭ، ކެތްތެރިވެ ނަފްސު ކޮންޓްރޯލް ކުރައްވާށޭ، مع الذين يدعون ربهم بالغداة والعشي، ހެނދުނާ ހަވީރު ހަމައެކަނި ﷲގެ ވަޖުހުފުޅު އެދިގެން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ދުޢާ ކުރާ މީހުންނާއެކުގަ، ولا تعد عيناك عنهم، ދުނިޔޭގެ ޒީނަތަށް ކަލޭގެފާނުގެ ލޯފުޅު އަނބުރާ ނުލައްވާށޭ، އެމީހުން އެ އުޅޭ ގޮތް ބަލާ، އެމީހުން އެ ކެތްތެރިވާ ފަދައިން ކަލޭގެފާނު ވެސް ކެތްތެރިވެ، އެ އަޅުކަން ކުރުމުގަ ވަގުތުތައް ހޭދަ ކުރާށޭ، ކެތްތެރިވަޑައިގަންނަވާށޭ، ދުނިޔޭގެ އެދުންތަކަށް ދުނިޔެއިން ހެއްލުންތެރިވެވަޑައި ނުގަންނަވާށޭ. ޙަދީޘް ބަސްފުޅެއްގަ އަލްއިމާމް މުސްލިމް ރިވާ ކުރައްވާފާ ބަސްފުޅެއްގަ މިންނަނީ، والصبر ضياء، އާދެ، ކެތްތެރިކަމަކީ އެއީ އަލިކަމެކޭ، ނޫރެކޭ. އެހެމަ ހިނގާ މީހާޔަށް މަގުދައްކާދޭ، އިންސާނާޔަށް މަގުދައްކާދޭ ކެތްތެރިކަމަކީ، އެ ކެތްތެރިކަމުގަ ސާބިތުވެ ހުރެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހެޔޮ މަގު ދައްކަވާ ދެއްވާނެ ކަމެކޭ. ހިތަށް އެ އަލިކަން، ހިތަށް ހެޔޮ ގޮތް މިންވަރު ކުރާނެ، ދައްކާދޭނެ. ހަމަ އެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ރުހިވޮޑިގަތުން އެމީހަކަށް ލިބިގެން ދާނެ ކަމެއް ކަމުގަ ވެގެން މިދަނީ. އާދެ، ކެތްތެރިވުމުގެ ބައެއް މިސާލުތައް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކިޔަމަންތެރިވުމުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމުގަ ކެތްތެރިވަޑައިގެންނެވި އެއްބޭކަލެއް އިބްރާހީމް ޢަލައިހިއްސަލާމް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލީލް އެކަލޭގެފާނު ކެތްތެރިވެވަޑައިގެންނެވި މިންވަރު ވިސްނަވާލަމާ ހިނގާ. އެކަލޭގެފާނު މުސްކުޅިވި ޢުމުރުގަ އެކަލޭގެފާނަށް ލިބުނު ދަރިކަލުންނާ އެ ދަރިކަލުންގެ މަންމަ ހަނަފަސް ބިމަކަށް ދޫކުރައްވާފަ ވަޑައިގެންނެވި، މަދު ކާއެތިކޮޅެއް އަތުގަ ހުރި ކާއެއްޗެއް ފިޔަވާ އިތުރު އެއްޗެއް ނެތް ތަނެއް ހުސް ބިމަކަށް އެކަލޭގެފާނު ދޫކުރައްވާފަ ދިޔައީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން. ﷲ އަމުރު ކުރެއްވީތީވެ އެ އިލާހަށް އެ އަމުރަށް ކިޔަމަންތެރިކަން އަދާކުރުން. ހަމަ އެއާއެކު އެކަލޭގެފާނުގެ އެ ދަރިކަލުން ބޮޑުފުޅުވި ހިނދުގަ އެ ދަރިކަލުން ޤުރުބާން ކުރުމަށް އަމުރު ކުރެއްވި. އެކަމުގަވެސް އެކަލޭގެފާނު ކެތްތެރިވެ ވަޑައިގެންނެވި. އެކަލޭގެފާނު އަލިފާންގަނޑަށް އެއްލާލެއްވުނު. އެހެންނަމަވެސް ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރެއްވުމުގަ ﷲ ގެ ޙަޟްރަތުން ވާގި އެދިވަޑައިގަތީ. އާދެ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ދަންނަވަނީ، އޭ އިބްރާހީމް، ކަލޭގެފާނު ކޮން ކަމަކަށްތޯ އެދިވަޑައިގަންނަވަނީ؟ ވިދާޅުވަނީ، حسبنا الله ونعم الوكيل. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުދިވޮޑިގެންވޭ. އެހެމަ ތިމަން ކަލޭގެފާނު ކަމަކަށް އެދިވަޑައިގަންނަވަނީ ﷲ ގެ ޙަޟްރަތުންނޭ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެމަ ތިމާޔާ ކުރިމަތިވެފައިވާ އެ ކަންތައްތަކުގަ އަބަދުވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކެތްތެރިކަމާއެކުގަ އެކަންކަން ފުރިހަމަ ކުރެވޭތޯ ބެލުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އެކަމުން އެ ސަލާމަތް ކުރެއްވި. އާދެ، އެހެންވެ، އިބްނު ޢައްބާސް ވިދާޅުވެފަ މިއަންނަނީ، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ހަށިކޮޅަށް އަލިފާންގަނޑަށް އެއްލާލެއްވި. އެހެމަ މި ހުރިހާ ޤުރުބާންތަކެއް އެކަލޭގެފާނު ވެވަޑައިގެންނެވި، ކެތްތެރިވަޑައިގަތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އާދެ، ކިޔަމަންތެރިކަން އަދާކުރުމުގަ. ހަމަ އެފަދައިން އެކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމް ކިޔަމަންތެރިކަން އަދާކުރުމުގަ ކެތްތެރިވަޑައިގެންނެވި ވަރު. قال يا بني إني أرى في المنام. ބައްޕާފުޅު މި ވިދާޅުވަނީ ދަރިފުޅާއޭ، ތިމަން ކަލޭގެފާނަށް ހުވަފެނުގަ ފެނިއްޖޭ ދަރިފުޅު ޤުރުބާން ކުރަނީ. في المنام أني أذبحك فانظر ماذا ترى. ދަރިފުޅު ކީކޭހޭ ބުނާނީ؟ قال يا أبت افعل ما تؤمر. ބައްޕައަށް އަމުރުވެވިގެންވާ ގޮތަށް ކަން ކުރާށޭ. މިއަދު އަޅުގަނޑުމެންގެ ޙާލަކަށް ވާނެ ކިހިނެއްތޯ؟ ބާރު ލިބިފައިވާ ފަރާތެއް ނަމަ، އޭނަގެ ދަރިފުޅާ މެދު ކަމެއް ކުރަން ބުނެފަ، އެ ދަރި ކީކޭތޯ ބުނާނެ؟ މިހެން ދަންނަވާނެތޯ؟ ބައްޕައަށް އަމުރުވެވިގެންވާ ގޮތަށް ކަން ކުރާށޭ. މިއަދު އަޅުގަނޑުމެން ދަންނަވާނެ، ބައްޕާއޭ، ވެރިމީހާ ދަންނަވާލާށޭ، މިކަމުން އަޅުގަނޑަށް ސަލާމަތްވެވޭނެ ގޮތެއް. ނޫނީ އެމްޕީއަށް ގުޅާލާ ބުނާށޭ، މިކަމުގަ އަޅުގަނޑަށް އެހީތެރިކަމެއް ދޭށޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. ކެތްތެރިންގެ ތެރެއިން ވާތަން ކަލޭގެފާނު ދެކެވަޑައި، ﷲ އެގޮތަށް މިންވަރު ކުރެއްވި. ލޮބުވެތި އަޚުން، ކެތްތެރިވުމުގަ ދެވަނަ ބާވަތަކީ މުންކަރާތްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވުން. އަޅުގަނޑުމެންގެ ނަފްސުތައް ކޮންޓްރޯލް ކުރަން މިޖެހެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމުން، ޝަހުވަތްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވުމުގަ އަޅުގަނޑުމެންގެ ނަފްސު ކޮންޓްރޯލް ކުރަން އެބަޖެހޭ، ކެތްތެރިވާން ޖެހޭ. އާދެ، އިންސާނުންނަށް ވީތީ ކުށްކުރެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނަންވީ އެ ކުށްކުރުންމަތީގަ ދެމިނުތިބެ އެ ފާފައިން ދުރުހެލިވުމުގަ އަޅުގަނޑުމެން ކެތްތެރިވުން. އެހެމަ އެ ކެތްތެރިކަމަކީ ފާފައިން ދުރުހެލިވުމުގަ ވެސް ވަރަށްވެސް މުހިއްމު އެއްޗެއް. އާދެ، ولا تستوي الحسنة ولا السيئة، ހެޔޮ ކަންތައްތަކާ ނުބައި ކަންތައްތައް އެއްވަރުވެގެންނެއް ނުވޭ. ادفع بالتي هي أحسن، އެ ނުބައި ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ހެޔޮ މަގެއް، ރިވެތިވެގެންވާ މަގެއް އިޚްތިޔާރު ކުރަން ﷲ މި އަންގަވަނީ. فإذا الذي بينك وبينه عداوة كأنه ولي حميم. އާޚިރުގަ އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ، ތިމާގެ ޢަދާވާތްތެރިއެއް ކަމުގަ ވި މީހާ ވެސް އެއީ ތިމާގެ ރަޙްމަތްތެރި އެކުވެރިއެއް ކަމުގަ ވެގެންނޭ. وما يلقاها إلا الذين صبروا وما يلقاها إلا ذو حظ عظيم. އާދެ، އެކަންކަމަކީ އެއީ ކެތްތެރިވާ މީހުންނަށް މެނުވީ ﷲ ނުދެއްވާނެ ދަރަޖައެކޭ. ހަމަ އެއާއެކުގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ނަސީބު ލިބެނިގެންވާ މީހަކަށް މެނުވީ މި ނުލިބޭނެ މި ސިފަތަކެއް. އެހެން އަޅުގަނޑުމެން އެ ނަފްސުތައް ކޮންޓްރޯލް ކުރަން އެބަޖެހޭ. މުންކަރާތްތައް، ފާފަތަކުން ދުރުހެލިވުމުގަ އަޅުގަނޑުމެން ސަމާލުވާން އެބަޖެހޭ. މީގެ ރީތި މިސާލަކީ ޔޫސުފް ޢަލައިހިއްސަލާމް. ޔޫސުފް ޢަލައިހިއްސަލާމް، އާދެ، ޢަޒީޒުގެ އަންހެނުން އެކަލޭގެފާނު ގެންދަވާފަ، އެ ކޮޓަރިއަށް ވައްދަވާފަ، އެ ކޮޓަރީގެ ދޮރު ލެއްޕެވުނީ. وغلقت الأبواب وقالت هيت لك. قال معاذ الله. ދޮރު ލައްޕާފަ ދަންނަވަނީ އަންނާށޭ. މުންކަރާތައް، ފާޙިޝް ޢަމަލަކަށް އެދޭނީ. އެހިނދު އެކަލޭގެފާނު ވިދާޅުވަނީ، قال معاذ الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ރައްކާތެރިކަމަށް އެދިވަޑައިގެން. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ! މުންކަރާތްތަކާ ފާފަތަކުން ދުރުހެލިވުމުގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރަން އެބަޖެހޭ. ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ މިއަންނަނީ ތިރްމިޒީ ރިވާ ކުރައްވާފައިވާ ޞައްޙަ ޙަދީޘެއް، يأتي على الناس زمان الصابر فيه على دينه كالقابض على الجمر. އާދެ، މީސްތަކުންނަށް އަންނާނެ ދުވަސްވަރެއް، ދުވަސްތަކެއް އަންނާނެ، ކެތްތެރިވާ މީހާ، އޭނަގެ ދީނުގެ މަތީގަ ހުރުމަށްޓަކާ ކެތްތެރިވާ މީހާ، އޭނަޔަކީ އެއީ އަލިފާންގަނޑެއްގަ ބަނދެވިފައިވާ ނުވަތަ ހައްޔަރު ކުރެވިފައިވާ އަލިފާންގަނޑެއްގެ މަތީގަވާ މީހެއް ފަދައިން އޭނައަށް އިޙްސާސް ކުރެވޭނެ ފަދައިން. ސަބަބަކަށް ވަނީ ކީއްވެ؟ ފިތުނަތައް ގިނަވަނީ، ފާފަތައް ގިނަވަނީ، މުންކަރާތްތައް ގިނަވަނީ، ފާޅުގަ މުންކަރާތްތައް ކުރެވޭތަން މި ފެންނަނީ. އެހެންވީމަ މި ހުރިހާ ކަންތައްތައް އާދަޔަކަށް ވެގެން ދަނީ. އެހެންވީމަ އެ ކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ އޭނާ ހުންނާނީ އެފަދަ މީހަކު އެ ހުންނަ ފަދައިން. އެފަދަ ޒަމާނެއް އަޅުގަނޑުމެންނާ ކުރިމަތިވެގެން އަންނާނެ. އެއީ އޭރަކުންނެއް ގޯހެއް ނުފެންނާނެ. ކޮންމެ މީހަކުވެސް ކުރާ ކަންތައްތަކަކީ، މުންކަރާތްތަކަކީ އެއީ ރީތި ކަންތައްތައް ގޮތުގަ ކުރެވޭ ޒަމާނެއް ކަމުގަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ، މުންކަރާތްތަކުން ދުރުހެލިވުމުގަ އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން ކެތްތެރިކަން އިސްކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ތިންވަނަ ބާވަތަކީ، އާދެ، އަޅުގަނޑުމެން ވެސް ވިސްނަން އެބަޖެހޭ، މި އާދެ، ތިންވަނަ ބާވަތަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މި ޙާލަތުގަ ވެސް، އަޅުގަނޑުމެން މި ޙާލަތުގަ ތިބޭ ހިނދު ވެސް، އަޅުގަނޑުމެން މުންކަރާތްތަކަށް، ފާޙިޝް ޢަމަލުތަކަށް އަރައިގަނެވިގެންނެއް ނުވާނެ. އާދެ، މި މުޞީބާތާ މި ނުރައްކާތެރި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ، އޭގެ ނާޖާއިޒް ފައިދާ ނަގާ، މީސްތަކުންގެ ކިބައިން އޭގެ މީސްތަކުންނަށް ގެއްލުން ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާތަން. އާދެ، އެއީ ފާފަތަކުގެ ތެރެއަށް ހިމެނިގެން ދާ ކަންތައް. އެހެންވީމަ މިކަންތައްތަކުން އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ. އާދެ، އަޅުގަނޑުމެންނަށް މި ލިބޭ އެއްޗަކަށް އަޅުގަނޑުމެން ކެތްތެރިވެގެން އެ ލިބޭ އެއްޗެއް ފުރިހަމަ ގޮތުގަ ބޭނުންކޮށް، އެ އެއްޗެއް ހޭދަކޮށްގެން ހެޔޮ ގޮތުގަ އުޅުމަށް އަޅުގަނޑުމެން ދަސްކުރަން އެބަޖެހޭ. އާދެ، ތިންވަނަ ބާވަތަކަށް މިއަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ މިންވަރުފުޅަށް އަޅުގަނޑުމެން ރުހުން، ކެތްތެރިވުން. އާދެ، އެ އިލާހުގެ ޙަޟްރަތުން އަންނަ ބަލާތަކާ، މުޞީބާތަކާ، އިމްތިޙާނުތަކަށް ކެތްތެރިވުން. އެހެން ﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، وبشر الصابرين، ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. الذين إذا أصابتهم مصيبة، އެބައިމީހުންނަށް މުޞީބާތެއް ކުރިމަތިވެއްޖިއްޔާ، އެމީހުން ބުނާނެ، قالوا إنا لله وإنا إليه راجعون، ﷲ އަށޭ ކަމަށް. އަހަރެމެން އެނބުރި ދިއުން ވަނީ އިލާހު ޙަޟްރަތަށޭ. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ މުޞީބާތްތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ މުޞީބާތްތަކެއްކަން އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން ޤަބޫލު ކުރަންޖެހޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުކަން. އެހެން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ މިންވަރުފުޅަށް އަޅުގަނޑުމެން ކިޔަމަންތެރިވެ ކެތްތެރިވާން އެބަޖެހޭ. أولئك عليهم صلوات من ربهم. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެބައިމީހުންގެ މައްޗަށް ރަޙްމަތް ލެއްވިގެންވާ މީހުންނޭ. ﷲ ގެ ޙަޟްރަތުން އެ އިލާހުގެ ރަޙްމަތާ ފުއްސެވުން ލިބޭނެ ބަޔެކޭ. من ربهم ورحمة وأولئك هم المهتدون. އަދި ހިދާޔަތު ލިބިގެންވާ މީހުން. އެހެންވީމަ ރަޙްމަތާ ހެޔޮ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ލިބިގެންވާ ބަޔަކީ އެއީ އެބައިމީހުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންކަމާއެކުގަ އަޅުގަނޑުމެންގެ މި ޙާލަތުގަ އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވެފައިވާ މުޞީބާތުގެ ވަގުތުގަ އަޅުގަނޑުމެން ކެތްތެރިވާން އެބަޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، ما يزال البلاء ينزل بالمؤمن والمؤمنة في نفسه وولده وماله حتى يلقى الله وما عليه خطيئة. އާދެ، މުއުމިނު އަންހެނަކަށް ވިޔަސް، އަދި މުއުމިނު ފިރިހެނަކަސް، އޭނަގެ ނަފްސުގަޔާ އަދި އޭނަގެ ދަރިންނާ މުދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުޞީބާތާ ދަތި އުނދަގޫގެ މިންވަރު ކުރައްވާފަ ވާހާ ހިނދަކު އެކަމުގެ މައްޗަށް ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހު އެފަދަ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބައްދަލު ކުރާހުށީ އެއްވެސް ފާފައެއް ނެތި. އެހެން އަޅުގަނޑުމެންގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ ކަމެއް. މިއަދު އަޅުގަނޑުމެން މިތިބަ ޙާލު، މި ޙާލަތުގަ އަޅުގަނޑުމެން އެކަމުގެ މައްޗަށް މީ ﷲ ގެ މިންވަރުކަން، އެ އިލާހު މި ކަމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މިއަށްވުރެ ހެޔޮ ގޮތެއް ދައްކަވާނެކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަން ޖެހޭނެ. ﷲ ބަޔާން ކުރެއްވީ، عسى أن تكرهوا شيئا وهو خير لكم. ތިޔަބައިމީހުން ނުރުހޭ ކަންތައް، ތިޔަބައިމީހުން ހިތް ނޭދޭ ކަންތައް އެއީ ތިޔަބައިމީހުންނަށް ހެޔޮ ކަމަކަށް ވެދާނެ. وعسى أن تحبوا شيئا وهو شر لكم. ތިޔަބައިމީހުން ހިތް އެދޭ، ތިޔަބައިމީހުން ލޯބި ކުރާ ކަންތައް އެއީ ތިޔަބައިމީހުންނަށް ގެއްލުން ހުރި ނުރަނގަޅު ކަމެއް ކަމުގަ ވެގެން ހިނގައިދާނެ. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މުޞީބާތުގެ ވަގުތުތަކުގަ އަޅުގަނޑުމެން ކެތްތެރިވާންޖެހޭ. އެހެންވީމަ މި ކޮރޯނާގެ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ މި އަޅުގަނޑުމެންގެ ޤައުމާ މުޅި ދުނިޔެ އެކަމެއް ތަޙައްމަލު ކުރަމުންދާ މި ހިތްދަތި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން މިކަންކަމުގެ މައްޗަށް ކެތްތެރިވެ، އަޅުގަނޑުމެންގެ ނަފްސު ކޮންޓްރޯލް ކުރަން މިޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ. އެ އިލާހަށް ކިޔަމަންތެރިކަން އަދާކުރުމަށް، އެ އިލާހު ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުމަށް، އެ އިލާހުގެ އެ މިންވަރަށް ރުހުމަށްޓަކާ އަޅުގަނޑުމެންގެ ނަފްސު އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރަން މި ޖެހެނީ. ލޮބުވެތި އަޚުން، އިމްތިޙާނުތަކާ ކެތްތެރިވުމުގެ މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލާ ހިނދު އަޅުގަނޑުމެންނަށް ފެނިގެން އެދަނީ އައްޔޫބު ޢަލައިހިއްސަލާމް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އަނބިންނާ ދަރިންނާ މުދަލާ ދެއްވި. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އިމްތިޙާނު ކުރެއްވެވި. އެކަލޭގެފާނަށް އިމްތިޙާނު ކުރެއްވި. އެކަލޭގެފާނުގެ މުދާ ގެންދެވި. އެކަލޭގެފާނުގެ ދަރިންކޮޅު ގެންދެވި. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަނި އަރިހުގާ ހުންނެވި. އާދެ، އެކަލޭގެފާނު ކަރަންޓީނު ވެސް ކުރެވުނު. އެކަލޭގެފާނަށް ބަލިމަޑުކަމެއް ކުރިމަތިވެގެން މިދަނީ. އެ ބަލިމަޑުކަން ރިވާވެގެން އައިސް އޮންނަނީ ހަމުގެ ބަލިމަޑުކަމެކޭ. އެ ބަލިމަޑުކަމުގަ އެކަލޭގެފާނު ހަށިގަނޑުގެ ސަލާމަތުން އޮތީ އެކަލޭގެފާނުގެ ދޫފުޅާ ހިތްޕުޅު ކަމުގަ ވެގެން ދަނީ. މުޅި ހަށިގަނޑު މިދެންނެވި ފަދައިން އެ ބަލިމަޑުކަމުގަ އެކަލޭގެފާނުގެ ގައިން ނުބައި ވަސް ދުވާ ކަމުގަ ރިވާޔަތްތަކުގަ އައިސް އެބަހުރި. އެ ބަލިމަޑުކަމަކީ އޭގެ ސަބަބުން މީހުންގެ ގަޔަށް އަރާ ބައްޔެއް ކަމުގަ ވެދާނެ ކަމަށްޓަކާ އެކަލޭގެފާނު އެކަހެރި ކުރެވުނު، ކަރަންޓީނު ކުރެވުނު. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަޅުގަނޑުމެންގެ މި ބަލީގަ ވެސް މީހުން ކަރަންޓީނު ކުރެވިފާ ތިބި. ކަރަންޓީނަށް ގެންދެވިފާ ތިބޭ މީހުންގެ ޝަކުވާގެ އަޑު އަޅުގަނޑުމެންނަށް އިވިގެން މިދަނީ. މިވެނި ކަމެއް މިހެންނޭ، އެވެނި ކަމެއް އެހެންނޭ، ކާން ހުރީ މިހެންނޭ، ކާން ހުރި އެއްޗެއް ކަމަކު ނުދޭ ކިޔާ ޝަކުވާތައް ކުރަނީ. ﷲ ގަންދީ ބުނަން، އަޅުގަނޑުމެންނަށް ފެންނަ ފޮޓޯތަކާ މަންޒަރުތަކުގަ ވަރަށް ރަނގަޅު ކާއެއްޗެތި ވެސް ގެންދާތަން ފެނިގެން މިދަނީ. އެކަމަކު އަޅުގަނޑުމެން ވިސްނަން މި ޖެހެނީ ކެތްތެރިވާން އަޅުގަނޑުމެން ދަސްކުރަން އެބަ ޖެހޭ. އެ ޙާލަތުގަ އަޅުގަނޑުމެންނަށް އެ ލިބުނު ކޮންމެ އެއްޗެއް ކަމުގަ ވިޔަސް އެއީ ޙަލާލު ރަނގަޅު އެއްޗެއް ކަމުގަ ވާނަމަ، އެ އެއްޗެއް އަޅުގަނޑުމެން ކެވޭތޯ އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ. އައްޔޫބު ޢަލައިހިއްސަލާމް މިދެންނެވި ޙާލަތުގަ ބައެއް ރިވާޔަތްތަކުގަ 12 އަހަރު އޮންނެވި ކަމުގަ، އަނެއްބައި ރިވާޔަތްތަކުގަ 18 އަހަރު ވަންދެން އެކަލޭގެފާނު ކަރަންޓީނުގަ އޮންނެވި. ކެތްތެރިވެވަޑައިގެންނެވި. 14 ދުވަހު ކަރަންޓީނުގަ ތިބެން ވާ ހިނދު އަޅުގަނޑުމެންގެ ފަރާތުން މި ޝަކުވާތައް މި އަންނަނީ. އަޅުގަނޑުމެންގެ ނަފްސުތައް އަޅުގަނޑުމެންނަކަށް ކޮންޓްރޯލެއް ނުކުރެވޭ. އެކަލޭގެފާނުގެ ޙާލަތު ހުރި ގޮތް ނިކަން އަޑުއައްސަވާ ލޮބުވެތި އަޚުން. އެ ޙާލަތުގަ އެކަލޭގެފާނު އޮންނެވި، އެކަހެރި ކުރެވިފަ އޮތީ. އެކަލޭގެފާނަށް ކާއެތިކޮޅު ގެންދާނެ އެހެން ފަރާތެއް ނެތް. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ފިޔަވާ، އަނބިކަނބަލުން ފިޔަވާ އެހެން އެއްވެސް މީހަކު ނެތް. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން މީސްތަކުންގެ ގާތަށް ގޮސް މަސައްކަތްކޮށްގެން ލިބޭ އެތިކޮޅަކުން ކާއެތިކޮޅު މި ގެނެސްދެނީ. އާޚިރުގަ އެކަލޭގެފާނަށް ޚިދުމަތްކޮށްދޭ މީހެއްކަމަށް ވާތީވެ މީހުން އެކަމަނާޔަށް މަސައްކަތްވެސް ޙަވާލު ނުކުރި. މަސައްކަތްވެސް ޙަވާލު ނުކުރި. އެންމެ ފަހުން މަސައްކަތެއް ނުލިބި، ކާއެތިކޮޅެއް ގަންނާނެ އެއްޗެއް ނެތިގެން އެކަމަނާގެ އިސްތަށިގަނޑު އެކަމަނާ މި ވިއްކާލެވުނީ. އެ ޒަމާނަކީ އެއީ އެކަހަލަ އެއްޗެތި އަގުބޮޑު އެއްޗެއްގެ ގޮތުގަ، މުދަލެއްގެ ގޮތުގަ ވިއްކާ އުޅުނު ޒަމާން. އެހެން އެކަމަނާގެ އިސްތަށިގަނޑު ވިއްކާލައްވަނީ. އައްޔޫބު ޢަލައިހިއްސަލާމަށް އެނގިވަޑައިގަންނަވާ މީހުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ނުގެންދަވާކަން، އަނބިކަނބަލުން ލައްވާ މަސައްކަތް ކުރައްވަން ބޭނުން ނުވާކަން ވެސް. އެއާ އެކުވެސް އަނބިކަނބަލުން ކާއެއްޗެތި ގެންނަވާތީ ސުވާލު ކުރައްވަނީ. ދެން އެކަމަނާ މި ދައްކަވަނީ. އެހިނދު އެކަލޭގެފާނު ﷲ އަށް ދަންނަވަނީ، "رب إني مسني الضر وأنت أرحم الراحمين." އޭ ﷲ އޭ، މިއަޅާ މިވަނީ ދަތި އުނދަގުލެއްގައި، މުޞީބާތެއްގައި، ދަތި އުނދަގުލެއްގައި. "وأنت أرحم الراحمين." އޭ ﷲ އޭ، އިބަ ﷲ އީ އޯގާވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ނުދަންނަވަން މިއުޅެނީ މި ޙާލުގައި، މިހާ ދުވަސް ވެއްޖެޔޭ، މިހެންނޭ މިވަނީ، ކާއެތިކޮޅެއް ކާން ނުލިބިގެންނޭ މިއުޅެނީ، މިހެންނޭ މި އެއްވެސް ޝަކުވާއެއް ނުދަންނަވަން. އެއްވެސް ޝަކުވާއެއް ނުދަންނަވަން. އެމަ މީސްތަކުން ގާތުގަ އެ ޝަކުވާ ކުރުން އެއީ ކެތްތެރި ނުވުމުގެ ތެރެއަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ﷲ އަށް އަޅުގަނޑުމެން ޝަކުވާ ކުރަން. އެހެންވެ، ޔަޢުޤޫބުގެފާނު ކީކޭތޯ ވިދާޅުވީ؟ "إنما بثي وحزني إلى الله. أشكو بثي وحزني إلى الله." ތިމަންގެ ޝަކުވާޔާ، ތިމަންގެ މި ހުރިހާ ކަންތައްތަކެއް ﷲ އަށް ދަންނަވާ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ޙާލަތު އަޅުގަނޑުމެން ދަންނަވަން. އައްޔޫބު ޢަލައިހިއްސަލާމު ވެސް ދެންނެވި ﷲ އަށް، "رب إني مسني الضر وأنت أرحم الراحمين." އެހެންވީމަ މިދަނޑިވަޅު އަޅުގަނޑުމެން ވެސް ގިނަ ގިނައިން މި ދުޢާ ގިނަ ގިނައިން ތަކުރާރު ކުރުން މީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ﷲ އަށް ދުޢާކޮށް، އަޅުގަނޑުމެން މި ތިބި ޙާލަތުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްޔޫބުގެފާނުގެ އެ ފިލާވަޅު، އައްޔޫބުގެފާނުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެން މި ތިބޭ ތިބުމުގަ އަޅުގަނޑުމެން ކެތްތެރިކަން އިސްކޮށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަކީ ކާމިޔާބު ލިބިގެންވާ ބައެއްކަމުގަ ވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ސުވާލަކީ، އަޅުގަނޑުމެންގެ ނަފްސުގަ ކެތްތެރިވެގެންވާ ނަފްސެއްކަމުގަ ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާނެ ކޮން ކަންތައްތަކެއްތޯ؟ އެންމެ ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވާގި އެދުން. އަޅުގަނޑުމެންނަށް ކެތްތެރިކަން ދެއްވާނީ އެ އިލާހުކަން. އެ އިލާހުގެ ޙަޟްރަތުގަ ދުޢާ ކުރަންވީ، ދަންނަވަންވީ މި އަޅާއަކީ ކެތްތެރިއެއްކަމުގަ ލައްވާތޯ. އެއީ ނަބީ ބޭކަލުން ކުރެއްވި އެފަދައިން. އާދެ، މޫސާގެފާނުސް ދެންނެވި ކެތްތެރިއެއްކަމުގަ ވެވަޑައިގަންނަވުމަށް ދުޢާ ކުރެއްވި ޚިޟުރު ޢަލައިހިއްސަލާމްގެ އަރިހުގަ ހުންނެވިއިރު، ހަމަ އެގޮތަށް އިސްމާޢީލުގެފާނުސް ދުޢާ ކުރެއްވި، ބައްޕާފުޅަށް ދެންނެވި، ބައްޕާފުޅު ދެކެވަޑައިގަންނަވާނެ ކެތްތެރިންގެ ތެރެއިން ވާތީވެ. އެހެން އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲ އަށް ދުޢާ ކުރުން. ﷲ، واصبر وما صبرك إلا بالله. ތިބާ ކެތްތެރިވާށޭ، ﷲ ކެތްތެރިކަން ދެއްވާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ކެތްތެރިކަމަށް އަޅުގަނޑުމެން އެދެންވީ. ހަމަ އެއާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ކެތްތެރިވެގެން ދާ މީހާޔަށް އެ ލިބެން އޮތް ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަންވީ. އެކަންތައްތައް ހިތްމައްޗަށް ގެނެސްގެން އަޅުގަނޑުމެންގެ ނަފްސު އެ ކެތްތެރިވުމުގެ މައްޗަށް ހާނުވަންވީ. ما عندكم ينفد. ތިބާމީހުންގެ ގާތުގައިވާ ކަންތައްތަކަކީ އެއީ ހަލާކުވެ ނެތިދާނެ ކަންތައްތަކެއް. މި ދުނިޔޭގަ އަޅުގަނޑުމެންގެ އަތްމަތީގަ އޮތް އެއްޗަކީ އެއީ ނެތިދާ އެއްޗެއް، ހަލާކުވެދާނެ އެއްޗެއް، ހާލަތު ބަދަލުވެދާ އެއްޗެއް. وما عند الله باق. ﷲގެ ޙަޟްރަތުގައި އެވާ އެއްޗަކީ އެއީ އަބަދަށް ދެމި އޮންނާނެ އެއްޗެއް. ولنجزين الذين صبروا أجرهم. ކެތްތެރިވި މީހުންނަށް ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމަ ދެއްވާ ހުށީ، بأحسن ما كانوا يعملون، އެންމެ ރިވެތިވެގެންވާ ގޮތުގަ. އެހެންވީމަ އެމީހުން އެކުޅަ ޢަމަލުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިވެތި ގޮތުގަ އެ ޖަޒާ ދެއްވާނެކަން. إنما يوفى الصابرون أجرهم بغير حساب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ މަތިވެރިވެގެންވާ ދަރަޖަ ލިބޭކަން ތިމާގެ ހިތްމައްޗަށް ގެންނަންވީ. ކެތްތެރިންނަށް އެހުރި ޖަޒާ ތިމާގެ ހިތްމައްޗަށް ގެންނަންވީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ތިމާޔަށް އެ ކެތްތެރިވުމުގަ ބާރަކަށް ވެގެންދާނެ. ތިމާގެ ނަފްސު ކެތްތެރިވުމުގެ މައްޗަށް ހާނުވާ އެގޮތަށް މަސައްކަތް ކުރެވޭ ނަފްސެއް ކަމުގަ ހެދޭތޯ މަސައްކަތް ކުރެވޭނެ. نعم أجر العاملين الذين صبروا وعلى ربهم يتوكلون. އާދެ، ކެތްތެރިވެގެން ﷲއަށް ވަކީލުކޮށް، ﷲ މިންވަރު ކުރެއްވި ގޮތެއް ކަމުގަ ދެކި، ﷲގެ މިންވަރަށް ރުހި، އެކަމުގެ މައްޗަށް ﷲއަށް ވަކީލުކޮށް، އެ އިލާހުގެ ޙަޟްރަތުން ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲގެ ޙަޟްރަތުގަ އެބައިމީހުންނަށް ބޮޑުވެގެންވާ ދަރުމަޔާ ސަވާބު ހުރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ. އެކަންކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް، އެ ނަފްސު އެގޮތަށް ހޭނުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ހަމަ އެއާއެކު ކެތްތެރި ނުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ގެއްލުން، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ލިބެން އޮތް އެ ގެއްލުމުން އަޅުގަނޑުމެން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރަންވީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ކެތްތެރިކަން އަޅުގަނޑުމެންނަށް ދެއްވާނެ. އެހެންވީމަ ދުނިޔެއާ އާޚިރަތުގަ އެ ކުރިމަތިވެގެންވާ ބަލާތަކާ މުޞީބާތްތަކަށް ކެތްތެރިވުމަކީ ވަރަށްވެސް، ދުނިޔޭގަ ކުރިމަތިވާ މުޞީބާތްތަކަށް އަޅުގަނޑުމެން ކެތްތެރިވުމަކީ އެއީ މުހިއްމު ކަމެއްކަން. އާދެ، މި ދުނިޔެއަކީ މި އިމްތިޙާނުގެ ގޯތިކަން، ބަލާތަކާ މުޞީބާތްތައް ކުރިމަތިވާނެ ތަނެއްކަން، އަދި ހަމަ އެއާއެކުގަ އެ ނިޢުމަތާ އަބަދަށް ދެމިގެންވާ ތަނަކީ އާޚިރަތްކަން، އެކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަން އެބަޖެހޭ. އެކަންކަން ގެނެސްގެން އަޅުގަނޑުމެން އެނގިގެން އެގޮތުގަ މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ކެތްތެރިންގެ ތެރެއިން އަޅުގަނޑުމެން ވެވިގެން ދާނެ. އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ އަނެއް ކަމަކީ، އެއީ ﷲގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނާ ކުރިމަތިވާ ކަމެއްކަން. އާދެ، ހަމަ އެއާއެކު ﷲއާ މެދު ޔަގީންކަން އޮންނަން ޖެހޭނެ. ދަތިކަމާއެކު ލުއިފަސޭހަ ގޮތް ﷲ މިންވަރު ކުރައްވާނެކަން. فإن مع العسر يسرا، إن مع العسر يسرا. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަން، واعلم أن النصر مع الصبر. ކެތްތެރިކަން ލިބެން އޮތީ، ކާމިޔާބު ލިބުން އޮތީ ކެތްތެރިވެގެންނޭ. وأن الفرج مع الكرب. އެ އުފާވެރިކަން ވެސް ތިބެނީ ކަންބޮޑުވުންތަކާ މި ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ތަޙައްމަލު ކޮށްގެން. وأن مع العسر يسرا. އާދެ، ދަތި އުނދަގުލާއެކުގަ މި ފަސޭހަ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާނެ. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން ދަނެ، ﷲގެ ޙަޟްރަތުން އެ ލިބެން އޮތް ދަރުމަޔާ ސަވާބަށް އެދި އަޅުގަނޑުމެންގެ ނަފްސު ކޮންޓްރޯލް ކުރުން، ކެތްތެރިންގެ ތެރޭގަ ވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ކެތްތެރިވާ ބައެއްކަމުގަ ލައްވާށި. އާދެ، މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ﷲގެ އިރާދަފުޅާއެކު މާދަމާ ވެސް ތިބޭފުޅުންނާ ބައްދަލުވުމުގެ އުއްމީދުގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.